సో ఫ్రెండ్స్ ఫైనల్లీ రీచ్ హోమ్ 5:30 అవుతుంది. అందరూ అక్కలు గిట్ట అందరూ రాఖీ కట్ట రెడీగా ఉన్నారు, వెయిటింగ్ ఫర్ మీ. వావ్ ఫ్రెండ్స్ చూసారా క్లైమేట్ ఎంత బాగుందో, క్లౌడ్స్ చూసారా, తాటి చెట్ల మధ్య క్లౌడ్స్, వైట్ క్లౌడ్స్ అండ్ ఇటు వాటర్ తో నిండిన క్లౌడ్స్ సూపర్ గా కనిపిస్తుంది. హలో అక్క క్లాప్ కొట్టండి. నేను ఆగినట్టు క్లాప్. హాయ్ ఫ్రెండ్స్, మాకే బిడ్డ సంధ్య జున్ను రాఖీ రెడ్డి రాఖీ జున్ను. ఓకే సో జున్నుకి రాఖీ, జున్ను రాఖీ, ఇంకో రాఖీ, రాఖీలు జున్ను, జున్ను 2 రాఖీలు వేస్తున్నాడు, 3 రాఖీలు అయినాయి. సో మా మనవరాలు కడతారు ఇప్పుడు, మనవరాలు దైవా తాతయ్యకి రాఖీ కడతారు. ఓకే రాఖీ వచ్చినాయి. మసాది జల్లుకి రాకి నాకు ఫ్రెండ్స్, నేను కర్ణాటక నుంచి వచ్చిన తర్వాత నా రాఖీ కట్ట అయిపోయింది. సో అందరు ఇక్కడే ఉన్నారు, ఆక్కేలు అందరు ఇట. దీస్ ఆర్ మై రాకీస్. మా జున్నుకు కూడా రాఖీలు కట్టుకున్నారు చూడండి. జున్నుకు రంగు రంగు అంటింది మొత్తం మొత్తం కూడా. జున్నుకు బిడ్డ కడుతుంది కదా, జున్నుకు బిడ్డ, జున్నుకు బిడ్డ రాఖీ కడుతుంది. సరే సరే బాగా రాఖీ వచ్చిందా జున్నుకు. జున్ను రాఖీ, నా రాఖీ చూడండి ఫ్రెండ్స్. మీరందరూ ఎలా రాఖీ సెలబ్రేట్ చేసుకున్నారో కింద కామెంట్ సెక్షన్ చేయండి. అందరికీ హ్యాపీ రక్షాబంధన్. సో ఇలాగే అందరు మంచి పండుగ జరుపుకోవాలని కోరుకుంటున్నాను. బాయ్ బాయ్ జున్ను, బాయ్ బాయ్, టాటా. అగో రేవా బాయ్ చెప్తుంది జున్నుకు. రేవా వెళ్తుందట, ఆచిపోతుందట. బాయ్ చెప్దాం జున్ను, బాయ్ చెప్పేద్దాం. ఒకసారి కాదు, గుడ్ బాయ్ జున్, గుడ్ బాయ్ జున్, గుడ్ బాయ్. రేవ దగ్గరకు వచ్చింది. గుడ్.
సో ఇది ఫ్రెండ్స్, ఫెస్టివల్ వస్తే ఇంటి నిండా సందడి, ఇలా ఉండాలి ఇల్లు. రాఖీలు కట్టుకొని వచ్చి మళ్ళీ మేము జున్ను రైల్వే స్టేషన్కి వచ్చేసాము. రోహిత్, నేను, తారక్, జున్ను. సో రెడీగా ఉంది కదా ట్రైన్, చూడండి. ట్రైన్ పోతీకి బిత్తికి వెతికాడట. జున్ను తన లాంగ్వేజ్లో చెప్తున్నాడు. ఆ ట్రైన్ రెడీగా పోతుందట. సో మీరు కూడా ఎంజాయ్ చేయండి. అటుకి పోతే ఇది పోతుంది లేదా, అతి పోతే ఇది పోతలేదా, అది పోతలేదా, పోతుంది. సరే పోదాం, వెయిట్ చేస్తుంది. జున్ను జున్ను బేట. ఫ్రెండ్స్, మన కరీంనగర్ టు తిరుపతి ట్రైన్ అనేది రెడీగా ఉంది. జున్ను ట్రైన్ రెడీగా ఉంది, చెప్పలేసుకోవాలి కదా. సో మనకి గ్రీన్ లైట్ పడింది, ప్లస్ ఆరెంజ్ లైట్ పడింది. ప్రజెంట్ మన కరీంనగర్ టు తిరుపతి ట్రైన్ అనేది వస్తుంది. జస్ట్ ఒక 1 minute టైంలో అనమాట. సో ట్రైన్ వ్యూను ఎంజాయ్ చేయండి ఇప్పుడు. సో రెడీ టు గో కరీంనగర్ టు తిరుపతి రైల్వే లైన్స్. సో జున్ను వాచింగ్, జున్ను అండ్ రోహిత్ వాచింగ్ కరీంనగర్ టు తిరుపతి ట్రైన్ లీవింగ్ కరీంనగర్ ప్లాట్ఫామ్ నెంబర్ 1. ఏం సౌండ్ అండి ఇది కదా అండి. ట్రైన్ సౌండ్ వింటేనే ఫుల్గా ఉంటుంది. సో పక్కన గూడ్స్ ట్రైన్ కూడా ఉంది. దీని తర్వాత ఈ గూడ్స్ ట్రైన్ కూడా వెళ్తుంది. ఇది కూడా లోడ్ అయింది. మా జున్ను ఎలా చూస్తున్నాడు చూడండి. ట్రైన్ పోయేదాకా చూస్తున్నాడు. అక్కడ ట్రైన్ పోతుంది. బాయ్ చెప్పు జున్ను ట్రైన్కు. బాయ్. ట్రైన్ బాగా అయిపోయింది. మేము ఇంటికి వస్తున్నా. టాటా. అయిపోయా. పోదాం ఇంటికి. రైట్ సరే కదా. నచ్చితే లైక్ చేసి అప్రిషియేట్ చేయండి. ఇక్కడ గూడ్స్ ట్రైన్ ఉంది. ఇది పోయినప్పుడు మళ్ళీ చూపెడతాను. రాఖీ పండుగ రోజు చూసారా ఫ్రెండ్స్, ఎంత మంచి ఉందో చందమామ. సూపర్ చందమామ ఉంది. సో వీడియో నచ్చితే లైక్ చేసి అప్రిషియేట్ చేయండి. విల్ మీట్ అగైన్ నెక్స్ట్ వీడియో. టిల్ దెన్ బై బై. జై హింద్, వందే మాతరం.